บายดีเนาะพ่อแม่พี่น้องป้องปายเบิดซุคนเนาะ มื้อนี้ก็มาพ้อกับบ่าวภูมิออฟฟิเชียลคือเก่าเนาะพี่น้องเนาะ มื้อนี้ก็บ่าวภูมิก็สิมาตามแนวทางหวยลาวเวียงใต้พี่น้องเนาะ ของงวดวันที่ 1 เมษายนเนาะพี่น้อง เอามาเบิ่งนำกันพี่น้อง สำหรับลาวเวียงใต้เนาะ งวดวันที่ 1 เมษาเนาะ ว่าสิปังหรือบ่พี่น้อง สำหรับงวดแรกของเดือนเนาะ นี่เนาะ ให้เด่น 7 8 9 เนาะพี่น้องเนาะ เด่น 7 8 9 เบิ่งผลมันออกพี่น้องบาดนี้ ข้างบนพี่น้อง ข้างบนออกเลยเด้อพี่น้องเด้อ 801 ข้างล่างออก 89 นี่ก็เข้าตรงๆ เนาะพี่น้องเนาะ ตัวเด่นก็มานำกันเนาะพี่น้องเนาะ นี่ สำหรับเด่นบ่าวภูมิก็ให้เด่น 8 กับ 9 อยู่แล้วเนาะพี่น้อง นี่ เข้าที่ 89 เนาะพี่น้องเนาะ 801 เนาะ ข้างบนออก 801 พี่น้อง 80 แหมพี่น้องเอ้ย 81 แต่มันใส่ 1 นี่เนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ เข้า 89 เนาะพี่น้องเนาะ สำหรับแนวทางลาวเวียงใต้เนาะ แต่ว่ามันหลายคู่เลยเนาะพี่น้องเนาะ นะ สามตัวเด่นแต่ว่ามา 100 เปอร์เซ็นต์เนาะพี่น้องเนาะ แต่ว่ามันมีสามตัวเนาะพี่น้อง สามตัวเด่นนี่มาเนาะพี่น้อง อ่ะ ก็ไปตามกันต่อเนาะพี่น้องเนาะ บัดงวดวันที่ 2 เมษายนเด้อพี่น้องเด้อ สำหรับลาวเวียงใต้เนาะพี่น้อง 2 เมษายนเนาะพี่น้องเนาะ บัดนี้ 2 เมษายน 68 เนาะพี่น้อง สำหรับลาวเวียงใต้เนาะ บ่าวภูมิก็สิใช้สูตรนี้แหละเนาะพี่น้องเนาะ ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ อาจสิได้เก้าคู่เนาะพี่น้อง ก็บ่ได้หลายเนาะพี่น้องเนาะ ได้เก้าคู่ ก็มาเบิ่งตัวเด่นนำกันเนาะ แต่ว่าเก้าคู่เนาะ บ่าวภูมิก็เจาะให้อยู่เนาะพี่น้อง 801 สำหรับตัวเด่นเนาะพี่น้องเนาะ ให้เด่น 8 เด่น 8 9 0 เนาะพี่น้องเนาะ ให้เด่น 8 กับ 9 กับ 0 เนาะพี่น้องเนาะ ให้เด่น 8 9 0 พี่น้อง สำหรับลาวเวียงใต้งวดวันที่ 2 เนาะพี่น้องเนาะ อันนี้เด่น 8 9 0 เนาะพี่น้อง นะ 8 9 0 สำหรับสูตรสามตัวเนาะ บ่าวภูมิย่านมันมาคู่กันเนาะพี่น้องเนาะ ก็เลยมาจับให้ 321 นี่คือสูตรสามตัวเด้อพี่น้องเด้อ สำหรับลาวเวียงใต้เนาะ บัดเฮาก็มาจับคู่นำกันพี่น้อง บัดนี้ จับ 8 ก่อนเนาะพี่น้องเนาะ 81 82 83 เดี๋ยวบ่าวภูมิเขียนก่อนเนาะพี่น้อง มันจั่งสิงาม สำหรับเด่นเนาะ ก็ให้เด่นตัวเก่าเด้อพี่น้องเด้อ 8 กับ 9 เนาะนี่ เพราะว่า 01 มันออกไปแล้วมื้อนี้เนาะพี่น้องเนาะ 01 มันออกไปแล้ว ก็ให้เด่น 8 กับ 9 เนาะพี่น้องเนาะ สำหรับแนวทางลาวเวียงใต้เด้อพี่น้องเด้อ นี่ ของงวดวันที่ 2 เมษายนเนาะพี่น้องเนาะ ให้เด่น 8 กับ 9 พี่น้อง อ่ะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ตัวเลขก็มีเข้ามีหลุดเด้อพี่น้องเด้อ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิออฟฟิเชียลเด้อพี่น้องเด้อ สบายดีครับ